పన్ను చికెన్కి వచ్చినట్టు ఏం చెప్పిన 100 రూపాయలు పంపిస్తా అంటే ఈ బుద్ధి అవుతుంది అవుతుంది నేను చూపిస్తాను అని చెప్పి చెప్పి మన గేల నీకు ఎక్కిందే నీకు వచ్చేసి పదం కదా ఇంకే ఎక్కువ చేసుకున్నావు ఉదయం తీసుకుంటావు అంత తప్పదు మళ్ళీ ఏం లేక వాళ్ళు చెప్పి నేను ఇచ్చింది ఇచ్చిందా నాకు ఇచ్చిందా నేనే పోతా అయిపోయి తీసుకున్నాం తీసుకున్నాం ఇకపోతే ఎక్కువ నేనే పోతుందా పోతే